గుడ్ మార్నింగ్ గైస్, వెల్కమ్ బ్యాక్ టు ఛానల్. ఇప్పుడైతే నిద్ర అయితే లేచిన టైం అయితే 7 అయితే అవుతుంది. ఇప్పుడైతే జిమ్కి అయితే వెళ్తున్నా. అదో 3 అరటిపండ్లు తినేసి జిమ్కి అయితే వెళ్తున్నా. బ్రష్ చేసి అన్నీ చేసిన జిమ్కి అయితే పోయి వస్తాం. అస్సలు అవ్వట్లేదు, ఎందుకంటే ఈ 3 రోజులు పోలే కదా, దానివల్ల అయితే ఫుల్ నిద్ర అయితే వస్తుంది. పర్వాలేదు, అయినా అట్లేదు పోదాం. అట్లే వేసేసినాక జొమాటో కూడా కొట్టాలి ఈరోజు. పాలు అయితే వచ్చేసినాయి, పాలు బిస్కెట్లు. ఇప్పుడైతే తినేసి అయితే డ్యూటీకి అయితే వెళ్ళిపోవాలి. పెద్ద తలకైన పెబ్బరు నిజంగా. సరే మరి టైం అయితే 11:30 అయితే అవుతుంది. ఇంకా మా పెద్ద రాలేదు. డ్యూటీకి వెళ్దామంటే ఇంకా మా పెద్ద బైక్ తీసుకొని రాలేదు. మా పెద్ద దగ్గర ఉంది కదా బైక్, మన దగ్గర అయితే బైక్ లేదు. ఇంకా డ్యూటీకి వెళ్దామంటే ఇంకా కష్టం కదా. ఇంకా 11:30కి పోయి ఇంకా ఏం కొడతాం, ఆర్డర్స్ ఏం కొడతాం. ఎండలో పెట్రోల్ అంతా వేస్ట్ అవుతుంది. అంత ఎండలో బైక్ ఎక్కువ స్ట్రగుల్ చేస్తుంది కదా వెళ్ళడానికి. ఇంకా దానివల్ల పెట్రోల్ అనేది వేస్ట్ అవుతుంది, మైలేజ్ కూడా రాదు. ఇంకా చూడాలి, ఇంకా వెళ్ళామంటే వెళ్ళాల్సి వస్తుంది, లేకపోతే లైట్. ఇంకా రాలేదు, అదే చూస్తున్నాం. వస్తే కానీ వెళ్తా, రాకపోతే నార్మల్ లైట్ తీసుకుంటా, అంతే, ఇంకేం లేదు. ఇప్పుడైతే అన్నం అయితే తినేసి నించొని మీదైతే మాట్లాడుతున్నా. పెద్ద వచ్చేంతవరకు రెస్ట్ తీసుకుంటే ఒకవేళ వెళ్ళమంటే పెద్ద రాగానే మళ్ళీ అయితే వెళ్ళాలి పక్క. నేనైతే పొద్దునైతే ఆ రూమ్లో ఉండే. ఆ రూమ్లో ఉన్నప్పుడు మళ్ళీ వాషింగ్ మిషన్ అయితే చెడిపోయిందంట. దీనికి వైర్ చూడండి ఎట్లాంటి తీసారు, కరెంట్ వైర్, అది ఛార్జింగ్ వైర్ ఉంటుందా, ఆ ఛార్జింగ్ వైర్ వేసేసారు. ఇప్పుడు కొత్తది అయితే కొనలేము కదా, ఇంకా దానికోసం అని ఛార్జింగ్ వైర్ వేసి మళ్ళీ నడుపుతారు దీన్ని. అయితే మినిమం ఉంటుంది మరి, ఏం చేసినా కానీ మనం. మా జూనియర్ చూడండి ఎట్లా అనుకుందాం, గంట సేపటి నుంచి ఎట్లా అనుకుంది మంచిగా. దీనిది లైఫ్ అంటే దీనిది, ఎవరు లైఫ్ ఉన్నా లేపినా దీని లైఫ్ అయితే బెస్ట్ లైఫ్. ఎంత బాగా అనుకున్నారా జునపాప, ఎంత బాగా అనుకుని చూడండి. ఫోన్కే ఇంక మళ్ళీ రాత్రి కూడా వణుకుంటుంది. ఇప్పుడు వణుకుతుంది, ఇంకా రాత్రి కూడా అట్లే ఉంటుంది. ఇంకా ఆఫీస్ అయితే ఎప్పుడు అయిపోయింది. ఆఫీస్ నుంచి అయితే ఇంటికి నడుచుకుంటూ వెళ్తున్నా. మస్తు ఆకలి అవుతుంది, ఇంటికి వెళ్ళి తిందాం. మస్తు అంటే మస్తు ఆకలి అవుతుంది. ఆఫీస్లో అయితే ఏం రికార్డ్ చేయలేదు, ఎందుకంటే ఏం రికార్డ్ చేయడానికి ఎవరు ఏం లేకుంటే, ప్లస్ వేరే వాళ్ళు కస్టమర్స్ వచ్చినాయి. దానివల్ల అయితే రికార్డ్ చేసి వాళ్ళు ముందర చేస్తే బాగుండదు మన సేమ్, అందుకని చేయలేదు. ఇప్పుడైతే నడుచుకొని అయితే ఇంటికి అయితే వెళ్తున్నావు. రేయ్ ఏం చేస్తున్నారా, ఏం చేస్తున్నావు? కారు నడుపుతావా నువ్వు కారు? ఎత్తుకొని పోతావా? కారు ఎత్తుకొని పోరు, నడుపుతారు. నేనైతే ఇప్పుడైతే ఇంటికి వచ్చిన, ఇంట్లోకి అయితే పోతున్నాను. జునాని రియాక్షన్ చూడండి, ఓపిస్తుంది. అన్నం అయితే వచ్చేసింది. అన్నం వచ్చి ఎగ్ రైస్ చేసారు, ఎందుకంటే నాకు బెండకాయ వేసిరు. నాకు బెండకాయ ఇష్టం లేదు కాబట్టి ఎగ్ రైస్ అయితే వేసారు. ఎగ్ ఉండే ఇంక ఎగ్ రైస్ వేసారు. ఎగ్ లేకపోతే బెండకాయ తినాల్సి వస్తుండే, ఇంక ఎగ్ ఉండే కాబట్టి ఎగ్ రైస్ అయితే వేసి ఇచ్చారు. తినేసి పెట్టింది. అన్నం తినేసినా కదా, ఇప్పుడైతే నిద్ర అయితే పోతున్నా. వ్లాగ్ అయితే అప్లోడ్ చేసినా, ఇంకా తమ్నైల్ ఎడిట్ చేయాలి. ఇట్లా పొనుకొని అయితే తమ్నైల్ అయితే ఎడిట్ చేస్తున్నా, ఎందుకంటే బ్యాక్ బోన్ నొప్పి వస్తుంది లైట్గా. తమ్నైల్ అయితే పొనుకొని అయితే ఎడిట్ చేస్తున్నా. ఈ వ్లాగ్ కానీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. రేపటి వ్లాగ్లో మళ్ళీ కలుద్దాం. అంతవరకు పీస్, బాయ్. అన్నం తినేసి అయితే చేపలు అయితే వేసిరు. పొనుకొని అయితే వ్లాగ్ అయితే అప్లోడ్ అయితే చేసిన, ప్లస్ తమ్నైల్ కూడా ఎడిట్ అయితే చేస్తున్నా. ఇంకైతే పొనుకొని అయితే ఎందుకు వేస్తున్నా అంటే బ్యాక్ బోన్ అయితే పెయిన్ వస్తుంది, దానివల్ల అయితే పొనుకొని అయితే వేస్తున్నా. ఇంకైతే ఇంకేమైతే ఏం లేదు, లైట్ బంద్ చేశారు. ఫోన్ టార్చ్ లైట్తో అయితే చేస్తున్నా. ఫోన్ టార్చ్ లైట్ అయితే రికార్డింగ్ అయితే చేస్తున్నా. అమ్మ
కానీ కొంచెం చెప్పనీకి అయితే ఇప్పుడు వస్తుంది, అప్పుడు కంటే ఇప్పుడైతే బెటర్, పర్వాలేదు ఇప్పుడైతే చెప్పగలుగుతున్నా. సరే కానీ అంత సోది పక్కన పెట్టేయండి. మీకు ఈ బ్లాగ్ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. రేపటి బ్లాగ్ మళ్ళీ కలుద్దాం. అంతవరకు పీస్, బాయ్.